హే గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నాను ఫ్రెండ్స్. ఈరోజు మళ్ళీ ఒక మంచి వీడియోతో అయితే మేము ముందున్నాను. ఈ వీడియోలో నేను డైలీ వ్లాగ్ని షేర్ చేస్తున్నాను. అందరూ ఏం చేస్తున్నారు, ఎలా ఉన్నారు? ఊర్లకైతే ఇప్పుడు ఎటు వెళ్ళడానికి లేదు, ఎవరింట్లో వాళ్ళమే ఉండడం లాస్ట్ టైం లానే ఉంది. అందరూ కూడా లాస్ట్ టైం లానే సేఫ్టీ ప్రికాషన్స్ అవన్నీ కూడా తీసుకుంటున్నారా? అలానే కషాయాలు అవన్నీ కూడా తాగుతూ ఉన్నారా? ఈ రోజైతే డైలీ వ్లాగ్ని షేర్ చేస్తానని చెప్పాను కదా ఫ్రెండ్స్ మీకు. ఈరోజు నేను నిన్నటి వీడియో లింక్ కూడా ఐ బటన్లో ఇస్తాను. నిన్న వీడియో కనుక ఎవరైనా చూడని వాళ్ళైతే ఒక్కసారి చూడండి. దానికి కంటిన్యూయేషన్ అనమాట. నేను ఆఫ్టర్నూన్ లంచ్ తర్వాత చేసిన యాక్టివిటీస్ అన్నీ కూడా ఇప్పుడు ఈ వీడియోలో మీతో షేర్ చేస్తున్నాను. ఈ వీడియోస్ కనుక నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. కొత్తగా ఎవరైనా మన ఛానల్ని చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసుకొని పక్కన ఆల్ అనే ఆప్షన్ని ప్రెస్ చేయడం అస్సలు మర్చిపోవద్దు. ఆల్ అనే ఆప్షన్ని ప్రెస్ చేస్తేనే నేను ఏదైనా వీడియోస్ పెట్టగానే మీరు వెతుక్కోకుండానే నా వీడియోస్ అయితే మీ ముందు ఉంటాయి. మరి స్టార్ట్ చేసేద్దాము. I know you feel this movement right here. You just be vibing, reaching for something within you. I know you feel this movement right here. You just be vibing, reaching for something within you. I know you feel this movement right here. You just be vibing, reaching. ఏంటి సామానంతా చిందరవందరగా పడుంది అని చెప్పేసి అనుకుంటున్నారా? ఏమీ లేదండి, ఆల్రెడీ మీతో షేర్ చేశాను కదా నేను. మార్నింగే పైపుల మంచం అయితే విరిగిపోయిందని చెప్పేసి. నెక్స్ట్ ఇక్కడ ఈ షెల్ఫ్ చూస్తున్నారు కదా, కరెక్ట్గా ఇక్కడ ఈ బాస్కెట్ కిందనే ఉందన్నమాట. దీంట్లో నేను బెడ్షీట్స్ వేస్తూ ఉంటాను. అంటే డైలీ యూసేజ్ వాడుకునే, అంటే కప్పుకునే బెడ్షీట్స్. ఇప్పుడు ఏంటంటే సమ్మర్ కదండి, మనం ఏసీ ఆన్ చేస్తూ ఉంటాం, చల్లగా ఉంటుంది పిల్లలకి. వీళ్ళు ఏంటంటే ఏసీ మాత్రం బంద్ చేయనివ్వరు, కానీ బ్లాంకెట్స్ కప్పుకొని అయితే కూర్చుంటూ ఉంటారు. ఆ బ్లాంకెట్ తీసుకోవడానికి ఇట్లా పైకి లేపిందనమాట. బెడ్షీట్ని పైకి లేపేసరికి చేయి తగిలి ఆ పైన షెల్ఫ్లో ఉన్న వాజెస్ అన్నీ కూడా కింద పడిపోయినాయి. అందులో సిరామిక్ ఉన్నాయి అన్నమాట. అవన్నీ కొన్నేమో చైర్ మీద అటు ఇటు పడిపోయినాయి, కొన్నేమో కింద పడిపోయినాయి. ఇదిగోండి, ఈ బ్లాంకెట్ తీసుకోవడానికి ఈ విధంగా చేసింది. చక్కగా పడుకొని అవుతుంది చూసారా. ఇక నేను అవన్నీ కూడా పింగానివి కదా, అవి కుచ్చుకుపోతాయి అన్నమాట. అందుకని నేను అవన్నీ కూడా వ్యాక్యూమ్ క్లీనర్తో క్లీన్ చేశాను. ఈరోజు అయితే తన్మయ్యకి 2 సార్లు తన్నులు పడేటి ఆగిపోయినాయి అనమాట. ఈరోజు ఎందుకో కొంచెం నేను కోపంగా లేను, అందుకని ఇక సరిపోయింది. ఆ టీవీ మత్తులో ఉందండి, చూసారు కదా ఇందాక మీరు వైరల్ వాళ్ళ ఈ వీడియోస్ చూసుకుంటూ. ఇక నేను ఇప్పుడు కొద్దిగా రిలాక్స్ అయ్యానమాట. ఇక అవన్నీ కూడా క్లీన్ చేసిన తర్వాత ఇక నేను కొంచెం, అంటే మైండ్ కొంచెం కంట్రోల్ అవ్వడానికని కోపం వస్తూ ఉంది. ఇక నేను వ్లాగ్స్ అవి ఇవి చూస్తూ ఉంటాను, అవి చూస్తూ ఉన్నాను. ఈ లోపుగా మా తమ్ముడైతే ఇంటికి వచ్చాడు. ఇక తన్మయ్య ఏంటంటే అవి చూసారు కదా ఎంత అల్లరిదైందో. ఇక కేక్ తింటా ఉంది. ఇక ఇవి ఇప్పుడు మనం బయట నుంచి ఏం తెచ్చుకోవడానికి లేదు కదండి, అందుకని ఇక హోమ్ మేడ్ కేక్ అనమాట ఇది. ఇక ఇంట్లో చేసి ఉంచితే పిల్లలకి ఎప్పుడు కావాలంటే అప్పుడు తినడానికి వీలుగా ఉంటుంది. ఈరోజైతే ఇక ఈవినింగ్ అనమాట. ఇప్పుడు టైం వచ్చేసి 4:30 అవుతుంది. ఇందాక ఆల్రెడీ మా తమ్ముడు వచ్చినప్పుడు చూపించాను నేను మీకు వాచ్ని. ఇక నేను టీ పెట్టుకున్నాను, తన్మయ్య వచ్చేసి కేక్ తింటా ఉంది. నేను ఈరోజు ఈవినింగ్ వచ్చేసి ఒక రెసిపీని షేర్ చేద్దాం అనుకుంటున్నాను నైట్ డిన్నర్కి. అదేంటంటే అరటికాయ ఫ్రై అండి. అరటికాయలు మనం మ్యాక్సిమం బయట ఉంచితే, ఇప్పుడు సమ్మర్ కదండి, అరటికాయలు తెచ్చుకున్నప్పుడు, కూర అరటికాయలు తెచ్చుకున్నప్పుడు అవి మనం ఫ్రిడ్జ్లో పెడితే కలర్ ఈ విధంగా చేంజ్ అవుతూ ఉంటాయి. నేను ఇదే ఫస్ట్ టైం అనమాట ఫ్రిడ్జ్లో పెట్టడము. విన్నాను కానీ ఫ్రిడ్జ్లో పెట్టకూడదని నేను ఎప్పుడూ ట్రై చేయలేదు. ఎప్పుడు బయటే ఉంటాయి అనమాట. ఇవి సమ్మర్ కాబట్టి ఏంటంటే ఊరికనే పండిపోయినట్టు అయిపోవడం, మెత్తగా అయిపోవడం, ఎల్లో కలర్లో అయిపోవడం జరుగుతూ ఉంది. సరే అని మా వారైతే ఫ్రిడ్జ్లో పెట్టేశారు. నేను నెక్స్ట్ డే, అంటే వితిన్ 2 డేస్ తర్వాత చూస్తే ఇవేమో ఫ్రెష్వి, ఇక్కడ చూసినవి మీరు ఈ విధంగా ఈ ప్లాస్టిక్ కవర్లోనే పెట్టి ఫ్రిడ్జ్లో పెట్టాము మేము. అవి కాస్త ఆ కలర్ చేంజ్ అయినాయి అనమాట. నేను బాగుంటాయో లేదో అని చెప్పేసి మళ్ళీ కొన్ని అయితే తెప్పించుకున్నాను. ఎందుకంటే మరి మెత్తబడిపోయినా లేకపోతే ఖరాబ్ అయిపోయినా మళ్ళీ వండుకోవడం కుదరదు కదా అని చెప్పేసి నేను మళ్ళీ సపరేట్గా తెప్పించాను. సరే ఇవైతే ఒకసారి ఓపెన్ చేసి చూద్దాము, అసలు పీల్ తీసి చూద్దాం ఎలా ఉంటుందా అని చెప్పేసి చూస్తున్నా. చూసారు కదా ఎంత బాగున్నాయో, గట్టిగా ఉన్నాయి, మంచిగా ఉన్నాయి అన్నమాట. నేను ఇవి ఖరాబ్ అయిపోయినాయి అనుకొని కొత్తవి తెప్పించుకున్నాను. చూసారు కదా, ఎవరన్నా అరటికాయలు ఫ్రిడ్జ్లో పెడితే ఖరాబ్ అయిపోతాయి అని అనుకోకుండా, కలర్ చేంజ్ అవుతుంది పైన పొట్టు మాత్రం అంతే. తప్పకుండా ఫ్రిడ్జ్లోనే పెట్టుకోండి. ఇప్పుడు సమ్మర్ కదండి, టమాటాలు, దోసకాయలు ఇవన్నీ బయట పెడితే ఖరాబ్ అయిపోతున్నాయి, పండిపోయినట్టు అవుతున్నాయి. తప్పకుండా ఫ్రిడ్జ్లోనే పెట్టుకోండి.
ఇప్పుడైతే నేను పండు మిరపకాయలు, ఈ పండు మిరపకాయలని ఎలా స్టోర్ చేసుకోవాలి ఏంటని ఒక వీడియోలో అయితే షేర్ చేశాను. ఈరోజు నేను పండు మిరపకాయలని కొద్దిసేపు నూనెలో ఫ్రై చేసి ఇక్కడ మిక్సీ పట్టుకుంటున్నాను. ఈ పేస్ట్ అనేది మనకి ఉంచుకున్నామనుకోండి, ఫ్రిడ్జ్లో పెట్టుకుంటే దాదాపుగా మనకి 1 ఇయర్ వరకు కూడా ఉంటుంది. సాల్ట్ వేసుకొని పట్టుకోవాలన్నమాట. దీన్ని మనం ఎప్పుడన్నా గోంగూర కానీ టమాటాలు కానీ ఉడకపెట్టుకున్నప్పుడు ఈ పేస్ట్ని కలుపుకుంటే పండు మిరపకాయ టమాటా చట్నీ అనేది రెడీ అయిపోతుంది. దాన్ని నేను సపరేట్గా ఒక వీడియో అయితే చేసి పెడతాను మీకు, చాలా ఈజీగా ఉండడానికి. నెక్స్ట్ అయితే ఇక్కడ ఈవినింగ్కి నేను డిన్నర్ అని చెప్పాను కదండి, మేమైతే ఈరోజు సాటర్డే అనమాట అరటికాయ ఫ్రై చేసుకుంటున్నాము. మా వారు మా తమ్ముడు వీళ్ళైతే శనివారాలు ఉంటారనమాట, అందుకని వాళ్ళ కోసం నేను ఇడ్లీ చేశాను. ఇక్కడ చూసారు కదా అరటికాయ ఫ్రై అయితే ఈ విధంగా చేశాను. చూసారుగా ఇందాక మీకు స్టార్టింగ్ నేను అరటికాయలు చూపించాను, అవే అరటికాయలు అనమాట. చాలా పర్ఫెక్ట్గా వచ్చిందండి కూర, చాలా బాగుంది. మెత్తగా అవ్వడం కానీ అలా ఏమీ లేదు. తప్పకుండా ఫ్రిడ్జ్లో పెట్టుకొని వాడుకుంటూ ఉండండి, వేస్ట్ చేసుకోవడం ఎందుకు. నెక్స్ట్ ఇక మార్నింగ్ మనకి ఇది మంచం అంతా కూడా బ్రేక్ అయిపోయిందని చెప్పాను కదా, మేము హాల్లోనే పడుకుంటామండి, ఏసీ ఇక్కడే ఉంటుంది. అందుకని ఇక్కడ దీవాన్ ఉంటుందన్నమాట, దాన్ని మేము ముందు ఇంకో మంచానికి అటాచ్ చేసాము. ఆ విధంగా అయితే పడుకోగలిగామన్నమాట. ఇది వచ్చేసి ఇప్పుడు నెక్స్ట్ డే అండి. నెక్స్ట్ డే మార్నింగ్ వచ్చేసి ఇక్కడ నేను దోస పిండి అవన్నీ కూడా నైట్ నానబెట్టాను. ఆల్రెడీ మీకు షేర్ చేశాను కదా ఇందాక, ఇడ్లీ చేశాను అని చెప్పేసి. ఇడ్లీ పిండి అయిపోయిందండి, అందుకని ఇక నైట్ నానబోసి ఉంచుకున్నాను. ఇప్పుడు మార్నింగ్ వచ్చేసి ఇక మిక్సీ పట్టుకోవాలి. ఇప్పుడైతే నేను టిఫిన్ ప్రిపరేషన్ స్టార్ట్ చేశాను. ఏంటంటే ఈరోజు అటుకులు ఉప్మా చేద్దాం అనుకుంటున్నాను. ఇదైతే హెల్తీగా ఉంటుంది, అట్ ద సేమ్ టైం చాలా సింపుల్గా ఉంటుంది. ఎప్పుడు ఉప్మా, బొంబాయి రవ్వ ఉప్మా, గోధుమ రవ్వ ఉప్మా ఇలాంటివి కాకుండా ఎప్పుడన్నా మనం ఈ విధంగా అటుకులు ఉప్మా కూడా ట్రై చేస్తూ ఉంటే హెల్త్కి కూడా మంచిది. ఇక్కడ నేను పచ్చిమిరపకాయలు కట్ చేసుకున్నాను, క్యారెట్ తురిమాను, క్యాప్సికమ్ ఉంది, క్యాప్సికమ్ వేస్తున్నాను. మీ దగ్గర ఎన్ని రకాల వెజిటేబుల్స్ ఉంటే అన్ని రకాలు వేసుకోవచ్చు, ఆ విధంగా కూడా చాలా బాగుంటుంది. లేదంటే సింపుల్గా పులిహార లాగా కూడా చేసుకోవచ్చు. ఇక్కడ చూస్తున్నారు కదా పచ్చిమిరపకాయలని నేను సన్నగా కట్ చేసుకున్నాను. ఇవి సన్నగా ఉంటేనే మనకి తింటూ ఉంటే తగులుతూ ఉంటాయి నోట్లో, చాలా బాగుంటాయి. కారంగా ఇష్టపడే వాళ్ళకైతే పచ్చిమిరపకాయలు కొన్ని ఎక్కువ వేసుకోండి, మనం కారం అలా ఏం వేయం కాబట్టి. అలానే ఇక్కడ అటుకులు చూసారు కదా, ఈ అటుకుల్ని నేను ఈ విధంగా జల్లిబుట్టలో వేసుకొని ఒకసారి ఈ విధంగా షేక్ చేస్తున్నాను. దీనివల్ల ఏమైనా సన్న సన్న నూక లాంటివి కిందికి వచ్చేస్తాయి. తర్వాత ఇక్కడ బాస్కెట్లో వేసుకున్నాం కదా, కింద ఇంకొక బౌల్ పెట్టాను. ఈ అటుకులను అయితే ఈ విధంగా వాష్ చేసుకుంటున్నాను. ఓన్లీ కడగడం మాత్రమే చేయాలండి, నానబెట్టకూడదు. కడిగితే చాలు, ఆ తడికి ఆ అటుకులు మెత్తబడిపోతాయి అన్నమాట. మనం నానబెట్టామనుకోండి మరీ మెత్తగా అయిపోతాయి. చాలామందికి తెలిసే ఉండొచ్చు, తెలియని వాళ్ళ కోసం చెప్తున్నాను అంతే. అవి మనం కడిగేసి పక్కన పెట్టేసుకోవాలి. ఆ కింద ఉన్న బౌల్లో ఉన్న వాటర్ అని పారబోసేసాను. నెక్స్ట్ ఇక్కడ ప్యాన్ పెట్టుకొని కొద్దిగా ఆయిల్ వేసుకున్నాను. తాలింపు గింజలు వేసుకోండి, నేనైతే జీలకర్ర ఒకటే వేసాను. నెక్స్ట్ వచ్చేసి ఇక్కడ మనం పల్లీలు వేసుకుందాము. పల్లీలు లైట్గా సిమ్లో పెట్టి వేయించుకోవాలి. ఈ పల్లీలు కొద్దిగా వేగిన తర్వాత మాత్రమే పచ్చిమిరపకాయలు కానీ ఇవేమన్నా వేసుకోవాలి. లేదంటే పచ్చిమిరపకాయలు వేగుతూ ఉంటాయి కానీ పల్లీలు అయితే వేగవండి, మెత్తగా ఉంటాయి. లేదు అంటే మీరు సపరేట్గా పల్లీలని వేయించుకొనైనా వేసుకోవచ్చు. ఇప్పుడు నేను కొద్దిగా సాల్ట్ వేస్తున్నాను. పచ్చిమిరపకాయలకు కూడా సాల్ట్ వేస్తే అవి కొంచెం సాల్ట్ పీల్చుకొని కారం తగ్గుతుందన్నమాట. నెక్స్ట్ వచ్చేసి ఇక్కడ నేను క్యాప్సికము, తర్వాత క్యారెట్ని కూడా మనం సన్నగా తురుముకోకూడదు, పీసెస్ లాగా అయినా చేసుకోవచ్చు. లేదంటే ఇది అటుకులు ఉప్మా కదండి, ఎక్కువసేపు బాయిల్ అవ్వవు, అందుకని నేను తురిమాను. పెద్దది ఉంటుంది చూసారా, గ్రేటర్లో మనకి కొంచెం పెద్దగా వస్తుంది, అటుకులు అంత సైజులో వస్తుంది అనమాట సుమారు. ఇది ఆ టైప్ గ్రేటర్తో అయితే గ్రేట్ చేసుకున్నాను. ఇప్పుడు మనం ఈ క్యారెట్ ఇవన్నీ కూడా కొంచెం వాటిలో ఉంటుంది కదా, అది వచ్చేసేదాకా మనం ఫ్రై చేయాలి. తర్వాత కొద్దిగా కరివేపాకు సన్నగా కట్ చేసుకొని వేసుకున్నాను. ఈ విధంగా చేసుకోవచ్చు. నేనైతే ఈరోజు మసాలా అటుకులు చేద్దాం అనుకుంటున్నాను, కొద్దిగా ఇంగువ కూడా వేశాను. మీరు ఇప్పుడు అల్లం వెల్లుల్లిపాయ కానీ ఇలాంటివి ఏం వేయలేదు. ఇందులో నేను కొంచెం పసుపు కూడా వేసుకున్నాను. మీరు ఇప్పుడు చూస్తున్నారు కదా, ఈ అటుకులు ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత ఇప్పుడు మనం మసాలా అటుకులు కాకుండా ఉత్త లెమన్ ఫ్లేవర్తో చేసుకోవాలంటే ఇప్పుడైతే అటుకులు వేసేసుకోవాలి. నేనైతే ఇక్కడ గరం మసాలా పొడి వేస్తున్నాను, అంటే బాదుషా కంపెనీ వాళ్ళది పావు బాజీ మసాలా కానీ గరం మసాలా కానీ, లేదంటే మనం ఇంట్లో చేసుకునే హోమ్ మేడ్ గరం మసాలా కానీ ఏదైనా వేసుకోవచ్చు. నేనైతే ఇక్కడ పావు బాజీ మసాలా వేసుకున్నాను, లేదంటే చాట్ చనా మసాలా ఉంటుంది కదా, అది కూడా వేసుకోవచ్చు. అదైతే కొంచెం పుల్లగా బాగుంటుంది.
ఇప్పుడైతే నేను మసాలా కూడా కొద్దిగా ఫ్రై అయిన తర్వాత అటుకులు వేసుకున్నాను. ఈ అటుకులు వేసుకొని ఫ్రై చేసుకుంటే మనకి అటుకులు ఉప్మా అనేది రెడీ అయిపోతుంది. మీరు కావాలంటే నిమ్మరసం పిండుకోవచ్చు. నేను ఇక మసాలా వేశాను కదా అని నిమ్మరసం అయితే పిండలేదు. మసాలా అటుకుల కంటే కూడా ఎక్కువగా మనకి లెమన్తో చేసుకునేదే చాలా బాగుంటుంది. కొత్తగా ఎవరైనా ట్రై చేసే వాళ్ళైతే మసాలాకు బదులుగా మీరు లెమన్తో ట్రై చేయండి. పులిహార అలవాటు ఉంటుంది కాబట్టి పిల్లలు కూడా తింటారనమాట. మనం స్పెషల్గా ఈ మసాలాలు ఇలాంటివి వేస్తే వాళ్ళకి అంత టేస్టీగా అనిపించదు. ఎందుకంటే అటుకులు కొంచెం గట్టిగా ఉంటాయి. మనం ఎంత తడిపినా కూడా. ఇదిగోండి మేమైతే అటుకులు ఉప్మా చేసుకున్నాము. టిఫిన్ అయిపోయిన తర్వాత నెక్స్ట్ ఇక్కడ నేను పిండి పట్టుకుంటున్నాను. నెక్స్ట్ ఇక్కడ నేను పిండి పట్టడం ఇదంతా కూడా అయిపోయిందండి. ఇక నేను గోరింటాకు, ఇది మా అమ్మ వాళ్ళ ఇంటి దగ్గర నుంచి మా తమ్ముడు తీసుకొచ్చాడు. ఇది సమ్మర్లో పెట్టుకుంటే హెల్త్కి మంచిది కదా. అంటే ఓవర్ హీట్ చేసిన హెయిర్కి పెట్టుకున్న కొంచెం బాడీ అనేది కూల్ చేస్తుంది. తన్మయ్యకి ఎందుకో ఈ హెన్న అంటే ఇష్టం ఉండదు. ఈరోజు అయితే కొంచెం పెట్టాను, ఎందుకంటే కొద్దిగా వేడి తగ్గుతుంది కదా అన్న ఉద్దేశంతో అయితే నేను అలవాటు కూడా చేయాలన్న ఉద్దేశంతో అయితే పెట్టాను. చూసారు కదా, ఈ విధంగా సింపుల్ డిజైన్ అయితే వేస్తున్నాను. చేతులకు కూడా పెట్టానండి. జస్ట్ అంటే లోపల సైడ్ పెట్టలేదు, ఓన్లీ బ్యాక్ సైడ్ పెట్టాను. చూసారు కదా కలర్ ఎంత బాగుందో. కొద్దిసేపే ఉంచుకుంది. మళ్ళీ ఇక ఎందుకులే తనకి అలవాట్లేదు, చిరాగ్గా ఉంటుందని చెప్పేసి నేను తొందరగా తీసేసాను. ఈ కలర్ అయితే బాగుంటుంది. ఒక్కొక్కసారి మనకి డార్క్గా పండుతుంది, అదంతా బాగుండదు. ఇప్పుడైతే ఇక నేను అంట్లన్నీ కూడా వాష్ చేసుకుంటున్నాను. ఇక ఈవినింగ్ వర్క్ అయితే స్టార్ట్ చేసేసాను. ఇప్పుడు అవుతాయి అంట్లు అవన్నీ కూడా వాష్ చేశాను, ఫ్రెష్ అయిపోయి వచ్చాను. చూసారు కదా తన్మయ్య ఇక్కడ గంతులేస్తూ ఉంది. ఏసీ రూమ్లో కూర్చున్నామండి. సమ్మర్ కదా ఎంత వేడిగా ఉందో. నేనైతే ఇక్కడ హెయిర్ అంతా కూడా పైకి పెట్టేసుకున్నాను. ఏంటంటే మెడ మీద పడతా ఉంటే హెయిర్ చిరాగ్గా ఉంటుంది. ఇప్పుడైతే మా తమ్ముడు వాళ్ళు వీళ్ళు నెక్స్ట్ డే ఈ మంచాన్ని అయితే పైపుల మంచాన్ని వెల్డింగ్ చేయించుకొని వచ్చారు. ఆ తర్వాత ఇక మా బాబు మళ్ళీ పడుకోవాలి కదా నైట్ దాంట్లోనే, అందుకని ఇక మొత్తం ఇది అల్లుతున్నారనమాట నవార్ అనేది. ఈరోజు కొంచెం లేట్ నైట్ అయిపోయింది, అసలు వాళ్ళు మర్చిపోయారు. టీవీ చూస్తూ మూవీ పెట్టుకున్నాము. ఇప్పుడు లాక్డౌన్ కదండి, నెక్స్ట్ డే కూడా పెద్ద అర్జెంటుగా చేసే పనులు ఏం లేవు. సరే అని చెప్పేసి ఇక వాళ్ళు మూవీ పెట్టుకున్నారా, మూవీ చూస్తా ఇక్కడ ఇది మర్చిపోయారనమాట. sound really fine. 아무렇지 않은 척 아무도 모르게 조심하는데 또 티가 났나 봐. Sound really fine. 너와 함께 했었던 시간이 길었어. 널 봐, 난 네 옷을 또 보고 있어. Hey, hey, yeah, yeah. I can't control. ఇక్కడ నవారు అల్లుతూ మా వారు మా బాబు మా తన్మయ్య ఏమో ఇక్కడ
మహాతల్లి వీడియోస్ చూస్తూ తన్మయ చక్కగా ఎంజాయ్ చేస్తూ ఉన్నారు. ఇక్కడ మా వారు ఏంటంటే ఇక్కడ ఈ షెల్ఫ్లో ఇక్కడ పక్కనే దీవాన్ ఉంటుందండి. ఆ షెల్ఫ్ వెనక అది క్లోజ్ అయిపోతుంది చూసారు కదా, అందుకని దాని లోపల ఏమున్నాయా అని ఒకసారి చూసుకుంటున్నారు. ఏమన్నా ఉపయోగపడే ఐటమ్స్ ఏమన్నా ఉన్నాయా లేదా అని చెప్పి చెక్ చేసుకుంటున్నారు. ఒక్కొక్కసారి ఆ షెల్ఫ్లో పెట్టి మర్చిపోతూ ఉంటాం అనమాట మేము. అందుకని ఇప్పుడైతే ఇక అన్నీ సరి చేసి పెడుతున్నారనమాట, అన్ని వేటి ప్లేసుల్లో అవి. ఇంతే ఫ్రెండ్స్, ఈ వ్లాగ్ ఎలా ఉంది, నచ్చిందా మీకు? నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. మరిన్ని మంచి వీడియోస్తో మరిన్ని మంచి వ్లాగ్స్తో మేము ముందుంటాను. బాయ్ బాయ్, సీ యూ, హ్యావ్ ఎ నైస్ డే.